హాయ్ వ్యూయర్స్, వెల్కమ్ టు రుహి మీడియా. లాక్డౌన్ సందర్భంగా ఇంటికే పరిమితమైన అల్లు అర్జున్ సోషల్ మీడియాలో యాక్టివ్గా ఉంటూ పిల్లలతో టైం స్పెండ్ చేస్తున్నారు. అలాగే రీసెంట్గా రెయిన్ఫాల్లో ఎంజాయ్ చేస్తున్న పిల్లలు అయాన్, అల్లు అర్హల ఫోటోని సోషల్ మీడియా ద్వారా షేర్ చేసుకున్నారు. అలాగే రీసెంట్గా వాళ్ళు వాకింగ్ చేస్తున్న ఒక ఫోటోని సోషల్ మీడియాలో వైరల్ అవుతుంది. ఆ ఫోటో మీరు కూడా చూసి ఇలాంటి మరెన్నో సినీ మరియు తెలుగు సీరియల్ అప్డేట్స్ మీరు ముందుగానే చూడాలనుకుంటే కింద కనిపిస్తున్న రూహి మీడియా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా మేము పెట్టిన వీడియో మీకు నోటిఫికేషన్ ద్వారా మీరు ఫ్రీగా చూడవచ్చు. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి కామెంట్స్లో మీ అభిప్రాయాన్ని తెలపండి. ఇలాంటి మరెన్నో సినీ మరియు తెలుగు సీరియల్ అప్డేట్స్ మీరు ముందుగానే చూడాలనుకుంటే రూహి ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ని క్లిక్ చేయడం ద్వారా మేము పెట్టిన వీడియో మీకు నోటిఫికేషన్ వస్తుంది.